హాయ్ ఫ్రెండ్స్, చాలామంది డౌట్ వస్తుంది కదా, గేమింగ్స్ యూట్యూబ్లో ఎలా తీయాలి అని. ఇప్పుడు నేను మీకు అదే చూపించబోతున్నా. ఏజెడ్ స్క్రీన్ రికార్డర్ అనే యాప్ని ఇన్స్టాల్ చేసుకోండి. ఇది పర్చేసెస్ ఏం చేయక్కర్లేదు, ఫ్రీగా డౌన్లోడ్ చేసుకోవచ్చు. చూడండి, నేను వీడియోస్ అప్లోడ్ చేశాను, దాన్ని మీరు సబ్స్క్రైబ్ కూడా చేయొచ్చు. నేను ఇందులో వీడియోస్ తీసేస్తూ ఉంటాను, ఎందుకంటే దీంట్లో స్పేస్ ఎక్కువ అవుతుంది. ఇందులో వస్తుంది, దీన్ని మీరు ఓపెన్ చేయొద్దు, దీన్ని ఇలా వెళ్ళిపోవాలి. దీన్ని మాత్రం నొక్కకండి, దానివల్ల మీరు పర్చేస్ చేసుకోవచ్చు. థ్యాంక్స్ ఫర్ వాచింగ్.